that liquor shops should not be set up in residential areas. Local complained that the newly opened liquor outlet near Kallu compound in Chinnakamila was causing them serious inconvenience. They insisted that the shop be relocated immediately to the another area. As part of their agitation, residents sat on the Siddipet to Hyderabad highway to register their protest. Women expressed anguish that having a liquor shop right beside the roads leading into their colony left them feeling unsafe. Protesters ఎప్పుడు లేని ఇక్కడ పాయింట్స్ పెడుతున్నారు. రోడ్డు మీద ఇబ్బంది అవుతున్నది. పాయింట్స్ ఇక్కడ ఏ జాగాలో లేనట్టు ఈయనే పెట్టాలని ఏమున్నది. మాకు బస్సుకి దగ్గరలో ఉన్నది. ఆడపిల్లలు వస్తుంటారు పోతుంటారు జాబ్ చేసే వాళ్ళు, చిన్న చిన్న స్కూల్ పిల్లలు వస్తూ ఉంటారు. ఎవరికైనా తాగి ఇక్కడ ఎవరైనా మధ్యాహ్నంలో గొడవ చేసి ఏమన్నా అయినా ఎవరు రెస్పాన్సిబిలిటీ? వయసు వాళ్ళు ఉంటారా, గవర్నమెంట్ వాళ్ళు ఉంటారా, లేకపోతే ల్యాండ్ ఓనర్ ఉంటాడా? ఎవరు చెప్పండి. ఈ బస్సుకి ఏమన్నా మంచి చెడు జరుగుతుందా? వయసు ఉంటే వాళ్ళని ఆడపిల్లని ఇస్తారా? ఎవరైనా అంటారా ఏం బస్సు అని అంటారా? మాకు ఇక్కడ వైన్ షాప్ ఉండొద్దు అన్న. రేషన్ షాప్ పెట్టుకుంటారా, హోటల్ పెట్టుకుంటారా, ఏదైనా పెట్టుకోండి. మాకు ల్యాండ్ కు దానికి మాకు అవసరమే లేదు. మాకు ఏంటంటే ఇక్కడ వైన్స్ మాత్రం పెట్టొద్దు. ఇప్పుడు ఆడపిల్లలు ఉంటారు, చిన్న పిల్లలు ఉంటారు. ఎప్పుడైతే ఇంట్లో ఉండి మేమైతే చూడలేము కదా, వస్తుంటారు పోతుంటారు. ఈ సొంత ఇక్కడ పెడితే తాగి నూసం చేసి గడబడి అయితే ఎవరికైనా ఏమైనా రిపల్ తలకి ఏమైనా అవుతుంది. ఎవరు రెస్పాన్సిబిలిటీ? ఎప్పుడు లేని ఇక్కడ పాయింట్స్ పెడుతున్నారు. రోడ్డు మీద ఇబ్బంది అవుతున్నది. పాయింట్స్ ఇక్కడ ఏ జాగాలో లేనట్టు ఈయనే పెట్టాలని ఏమున్నది. మాకు బస్సుకి దగ్గరలో ఉన్నది. ఆడపిల్లలు వస్తుంటారు పోతుంటారు జాబ్ చేసే వాళ్ళు, చిన్న చిన్న స్కూల్ పిల్లలు వస్తూ ఉంటారు. ఎవరికైనా తాగి ఇక్కడ ఎవరైనా మధ్య ఇటువైపులోకి వెళ్ళి బండి వస్తుంది, ఇటువైపులోకి వెళ్ళి బండి వస్తుంది, ఇటువైపు వస్తుంది, అటువైపు. ఇవన్నీ లేకుండా మా పిల్లలు బార్లనే వండుకుంటారు. మా మగోళ్ళు అంతా దొంగోళ్ళు అయిపోతారు. మా భర్తలంతా తాగుబోతోళ్ళు అయిపోతారు. బారే చిన్న పిల్లలు స్కూల్కి పోతారు. ఇక్కడ 4-5 చచ్చిపోయిర్రు, ఖాళీ చచ్చిపోయిర్రు. అక్కడ వరదల పడి చచ్చిపోయిర్రు, ఇక్కడ కూడా చచ్చిపోయి